నమస్తే. నా పేరు స్వప్నిక వాల్మీకి. వెల్కమ్ టు బీఆర్కే హెల్త్. సో, ఈ మధ్య కాలంలో ఊపిరితిత్తులకు సంబంధించి చాలా మందికి కఫం చేరడం గానీ, లేదంటే శ్లేష్మం చేరడం గానీ ఇలాంటివి జరుగుతూ ఉంటాయి. దీనివల్ల మాట్లాడడానికి కూడా ఇబ్బంది పడుతూ ఉంటారు. అయితే ఇప్పుడు దీనికి సంబంధించి పంచగవ్యలో ఎలాంటి చికిత్సలున్నాయి? సో, ఎలాంటి ఆహార నియమాలు పాటించాలి? వీటన్నింటి గురించి ఇప్పుడు మనం తెలుసుకుందాం. సో, మనతో పాటు డాక్టర్ ఆనంద్ కుమార్ గారున్నారు. హి ఈజ్ యాక్చువల్లీ పంచగవ్య సిద్ధ, అలాగే గవ్య సిద్ధ, పంచగవ్యకి ఎండీ కూడా, పంచగవ్య భూషణ్, అలాగే పంచగవ్య వైద్యపుత్ర, అలాగే పంచగవ్య వైద్య సేవా ప్రపూర్ణ. సో హీ ఈజ్ యాక్చువల్లీ హియర్. తనని అడిగి తెలుసుకుందాం. హాయ్ సార్, నమస్తే అండి. ఓం నమస్తే జీ, వందే గోమాత్రం. సో కఫం అనేది కూడా చాలా మందికి తెలియదు. కఫం అంటే ఏంటి, ఆ పేరు కూడా వినిండరు. శ్లేష్మం ఇవన్నీ కూడా వినిండరు. బట్ ఆయుర్వేదంలో ఇవి ఎక్కువగా వాడుతూ ఉంటారు. ఫస్ట్ ఆఫ్ ఆల్ కఫం, శ్లేష్మం అంటే ఏంటి? ఫస్ట్ మీరు ముందుగా తెలుసుకోవాల్సింది ఏంటంటే, శరీరాన్ని ఆయుర్వేదిక్ ప్రకారంగా చరక సంహిత లోపల శరీరాన్ని 3 భాగాలుగా చేశారు. అదేంది అనేసి అంటే వాత, కఫ, పిత్తాలు 3 భాగాలు. ఏదైతే కఫానికి సంబంధించిన ఏదైతే ఉందో, ఛాతీకి ఈ నుంచి పై భాగం ఏదైతే ఉందో ఇది కఫం కిందికి వస్తుంది. ఎస్. తర్వాత ఛాతీకి కింది నుంచి నడుం భాగం దాకా ఏదైతే ఉంటుందో అది పిత్తం కిందికి వస్తుంది. దాని కింద నుంచి కాళ్ళు, చేతులు ఏవైతే ఉన్నాయో వాటిని మనము వాతం కిందికి చేసాము. వాత, కఫ, పిత్తాలు ఎప్పుడైతే బ్యాలెన్స్‌గా ఉంటుందో శరీరం అనేది ఆరోగ్యంగా ఉంటుంది మీకిక్కడ. ఎప్పుడైతే శరీరము ఆరోగ్యంగా ఉండాలి అనేసి అనుకున్నామనుకోండి, శరీరాన్ని బ్యాలెన్స్ ఎలా చేయాలనేది ఫస్ట్ మన మైండ్‌లోకి రావాలి. అవును. ఎప్పుడైతే ఈ బ్యాలెన్స్ తప్పిపోతుందో, అప్పుడు శరీరం లోపల జరిగే మార్పుల వల్ల మనకు అయ్యే విపరీతాలని మనము వివిధ వాక్యాలతోని మనం చెప్పుకుంటున్నాం. ఎట్లా? సర్ది అవ్వడమని, అవును. మీన్స్ జలుబు జలుబు చేయడం. చేసిందనేసి. తర్వాత కొంతమంది లోపల తలనొప్పి రావడము, మళ్ళీ అదే విధంగా చూస్తే జ్వరం కొంతమంది రావడము, మాట్లాడడానికి కూడా ఇబ్బంది పడుతూ ఉంటారు. గొంతులో నొప్పి అవును. రావడము, ఇవన్నీ ఎందుకు జరుగుతాయి అనేసి అంటే, ఫస్ట్ ఆఫ్ ఆల్ అయితే వాతావరణము స్విచ్ ఆఫ్ అయినప్పుడు, అంటే దీన్ని సంధికాలం అంటారు. ఉదాహరణకు చలికాలం నుంచి మనకు ఎండాకాలం వచ్చాము. యాహ్! ఈ మధ్యలో వచ్చే ఏదైతే సమయం ఉంటుందో ఇది సంధికాలం. దీని లోపల ఏమవుతుందంటే చాలామందికి సర్ది అంటే ఎస్. జలుబు, తర్వాత కఫం విపరీతంగా పెరిగిపోవడము ఇవన్నీ జరుగుతూ ఉంటుంది. అవును. దీనికి ముఖ్య కారణం ఏంటంటే శరీరం లోపల కఫతత్వం పెరిగిపోవడం. దీన్ని మనం ఏమంటాము? ఆహ్, శ్లేష్మం కూడా అంటాం మనం. ఎస్. ఏది మన సంస్కృతిలో చెప్తా ఉంటారు. దీని లోపల కొద్దిపాటి బ్యాక్టీరియా ఉంటుంది. దాని యొక్క తీవ్రత అతిగా ఉన్నదనుకోండి, అప్పుడు దీని యొక్క ఉంచినప్పుడు తెమడలుగా వస్తూ ఉంటుంది. అవును. అవును. జిగుటుగా వస్తుంది. మరి మీకు సరిగ్గా ఏదైతే జలుబైంది అనేసి మీకు తెలుసుకోవాలనేసి అంటే, ఏదైనా ఒక చిన్న గ్లాస్ కానీ వైట్ పేపర్ కానీ తీసుకొని మీ తెమడని ఉంచి చూడాలి. ఓకే. అలా ఉంచి చూసినప్పుడు నార్మల్గా వైట్గా ఉంది తెమడ అనేసి అంటే ఇట్స్ ఓకే. కొందరి లోపల ఉంచినప్పుడు అక్కడక్కడ నల్లగా కనిపిస్తూ ఉంటుంది. ఇది 2వ స్టేజ్. ఓకే. 3వ స్టేజ్ లోపల ఉంచిండ్రనుకోండి, అక్కడ గడ్డలుగా పడేసి అప్పుడు యెల్లో కలర్‌గా మారుతుంది. ఇది 3వ స్టేజ్. ఇంకా అతి విపరీతంగా శ్లేష్మం అంటాం కదా! అదెలా ఉంటుంది అనేసంటే, దాని యొక్క కలరు గ్రీన్‌గా, యెల్లోగా మారి గడ్డలుగా వచ్చేసి పడతా ఉంటుంది. అండ్ నోట్లో వచ్చినప్పుడు దాని యొక్క చప్పటి టేస్ట్ గానీ ఇలా వస్తూ బయటెళ్ళకుండా గొంతులో, ఛాతీలో పట్టేసుకున్నట్టు బరువుగా అయిపోతుందన్నట్టు. ఇది శ్లేష్మం. ఓకే. సో, వీటిని కరగదీయడానికి మనం ఏం చేస్తాము అనేసంటే, పంచగవ్య లోపల పంచగవ్య అర్క్ ఏదైతే ఉన్నదో తులసి అర్క్ మనం ఎక్కువగా వాడతాము. అండ్ ఘన్వటి. దీనివల్ల ఏమవుతుందంటే, తులసి అయితే మీకు తెలుసు అద్భుతమైన మన ఔషధ మొక్క అనేసి. దీనివల్ల శరీరానికి సంబంధించేసిన ఎన్నైతే వాత, కఫ, పిత్తాలు ఉన్నాయో దీన్ని బ్యాలెన్స్ చేసే శక్తి ఈ తులసి లోపల ఉంటుంది. అయితే దీని లోపల ఉన్న సహజతత్వం ఏంటి అనేసి అంటే, జలుబు లోపల ఉన్న బ్యాక్టీరియాని చంపి ఆ జలుబుని బ్యాలెన్స్ చేసి మీ యొక్క నోట్లో ఉన్న సలైవాను బ్యాలెన్స్ చేసేస్తుంది. అంటే నీరు, అది ఉమ్ము నీరు అంటాం కదా, నోట్లో ఉమ్ము అంటాం కదా మనం, దాన్ని మనకు బ్యాలెన్స్ చేసేస్తుంది అన్నట్టు. అయితే శరీరం లోపల ఎప్పుడైతే మార్పులు ఎక్కువగా వస్తాయో అప్పుడు శ్లేష్మం అనేది పెరుగుతూ ఉంటుంది. ఇంకా శ్లేష్మం ముఖ్యంగా ఎక్కువ పెరిగిపోవడానికి మెయిన్ కారణం ఏంటంటే తీపి వస్తువులు, వాతావరణం లోపల చల్లదనము, అండ్ శరీరం లోపల డీహైడ్రేషన్ కూడా కారణమవుతుంది. ఎప్పుడైతే శరీరము డీహైడ్రేట్ అవుతుందో
అప్పుడు నీరు శాతం అనేది తగ్గిపోతుంది కాబట్టి ఏ ఈ ఈ యొక్క జిగుటుతనం అనేది శరీరానికి కావాల్సిందే. హ్మ్. అయితే ఎంత మాత్రలో కావాలి? శరీరము స్మూత్‌లీగా ఎళ్ళేటట్టు. ఏదైతే వాహనాల లోపల యంత్రాలుంటే దాని లోపల మనము ఆయిల్ పెడతాం కదా! హ్మ్. ఆయిల్ హ్మ్. పెడితే ఎట్లయితే జారుతుందో, అవును. ఈ శ్లేష్మం అలా మనకు పనిచేస్తుందన్నట్టు. ఓకే. ఇప్పుడు మనం మాట్లాడాలి, కళ్ళతోని చూడాలి అనేసంటే ఈ కఫతత్వం ఉండడం వల్లనే. ఓకే. ఇంకోటి కఫతత్వం యొక్క ముఖ్య లక్షణం ఏంటిది అనేసంటే, ఈ కఫతత్వం ఉన్నవాళ్ళు వాళ్ళ బిహేవియర్ మొత్తం చిన్న పిల్లలాగా ఉంటుంది. హ్మ్. బాగా సున్నిత మనస్కులుంటారు. అప్పుడే కోప్పడతారు, అప్పుడే దగ్గరైపోతా ఉంటారు. ఓకే. అంటే కఫతత్వం యొక్క లక్షణం హ్మ్. అన్నట్టు. హ్మ్. ఈ కఫతత్వం ఉన్న వాళ్ళ బాడీ విపరీతంగా పెద్దగాను, లావుగాను, పొడవుగాను, దిట్టంగా ఉంటారు వీళ్ళు. ఓకే. సహజంగా వీరు ఎవరితోని గొడవకు వెళ్లరు. వీరెవరైనా గొడవకొచ్చినా గాని అయినంత మటుకు వెళ్ళకపోవడానికే ప్రయత్నిస్తారు. హ్మ్. కానీ వీరికి కోపమొచ్చిందనుకోండి, ఒక్కటి లావ పెట్టి కొట్టేసేస్తే ముంగటున్న మనిషి కింద పడిపోతాడు. ఓకే. అంటే వారి యొక్క శరీర తత్వం ఇది ఎక్కువ ఉంటుంది. హ్మ్. అయితే ఈ ఈ యొక్క కఫతత్వం ఉన్న వ్యక్తులు ఎవరు కనిపిస్తారు అనేసంటే ఇంతకుముందు యుద్ధాలు చేసేటప్పుడు క్షత్రియులుండే గదా! యెస్. అవును. వాళ్ళు కఫతత్వమే ఉంటుండే. ఓకే. వాళ్ళు కనిపియడానికి అంత గంభీరంగా, అంత గట్టిగా ఉన్నా గాని, నెసెసరీ అన్నప్పుడు మాత్రమే యుద్ధం చేసేవాళ్ళు. హ్మ్. మిగతా టైం లోపల వీరు అంత పెద్దగున్నా గాని వీళ్ళు సున్నిత మనస్కులే. యెస్. దీని లోపల కొందరుంటారు. కానీ అవును. మోస్ట్‌లీ అయితే ఇదే. అవసరం ఉన్నప్పుడే యాహ్! ఉపయోగిస్తారు. స్పందిస్తారన్నట్టు. యెస్. ఇప్పుడు ఈ కఫాన్ని మనం తగ్గించుకునే కొన్ని పద్ధతులు చెప్తాను. హ్మ్. అయితే కఫం అతి తీవ్రంగా అయిపోయేసి దీని లోపల వైరస్ చేరితే ఏమవుతదో కూడా చెప్తానిక్కడ. ఇక్కడ ఊపిరితిత్తులకు సంబంధించేసిన సమస్యలు వస్తాయి. దాని లోపల ఏందంటే టీబీ అనేసి ఉంది. హ్మ్. దీనివల్ల ఏమవుతుంది దీనిలో ట్యూబరోక్లోసిస్ అనేసి ఈ వైరస్ ఉంటుందన్నట్టు యెస్. బ్యాక్టీరియా. అవును. దీనివల్ల ఏమవుతుంది ఇది ఊపిరితిత్తుల్లోకి ఎళ్ళిపోయేసి శ్లేష్మం లోపల పోయి కూర్చొని ఊపిరితిత్తులు తన పని తాను చేయనీయకుండా చేస్తదన్నట్టు. ఓకే. అంటే శరీరం లోపల అగ్నితత్వం తగ్గినప్పుడు ఇది ఎక్కువవుతుంది. హ్మ్. మరి ఇలాంటి వాళ్ళకు క్యూర్ చేసే మంచిదేంది అనేసంటే ఈ మధ్య కాలం లోపల మందులు ఇవి వచ్చేసినాయి. అవును. కానీ ముందు కాలంలో ఏం చేసేవారు అనేసంటే ఈ యొక్క గోశాలలున్నాయి కదా! గోశాల లోపల 3 నెలలు పని చేపియడానికి కూర్చోపెట్టేవాళ్ళు. ఓకే. అక్కడే పని చేయాలి. అక్కడే ఆహ్, గోమయాన్ని తీయాలి. హ్మ్. మూత్రాన్ని క్లీన్ చేయాలి. మళ్ళీ గోవుల మధ్యలో పండుకోవాలి. ఓకే. ఎప్పుడైతే గోవుల మధ్యలో పండుకున్నప్పుడు, ఆ ఆవు పీలుస్తున్న గాలి ఎవరైతే పేషెంట్ పీలుస్తున్నారనుకోండి, ఇతని యొక్క టీబీ క్యూర్ అయిపోతదన్నట్టు. ఓకే. అంటే అందుకోసం ఎలాంటి డబ్బులు అవసరం లేదు. అవసరం రూ. 1 లేదు. కూడా ఖర్చు అవసరం లేదు. పొద్దున టైంలో మీరు తీసుకుంటే మళ్ళీ యెస్. ఆవు యొక్క గోమూత్రం తీసుకుంటే అయిపోతది. హ్మ్. ఎందుకంటే ఆవుకు తెలుసు మీ శరీరము వీక్ ఉన్నది. హ్మ్. అలాంటప్పుడు వీటిని క్యూర్ చేయడానికి దానికి కావాల్సిన మూలికలు, తులసి ఆకుల్ని తీసుకుంటది కాబట్టి, మీరు పొద్దున దాని యొక్క గోమూత్రాన్ని సేవనం చేశారనుకోండి, హ్మ్. క్యూర్ అయిపోతారు ఈజీగా. ఓకే. అంటే అంత ఈజీ పద్ధతిలో యెస్. అనేసన్నట్టు. బట్ ఇలా ఇది కాకుండా ఇంకా ఏదైనా ఉందంటే అంటే ఇం కొంతమంది ఇష్టపడరు. మనము చెప్తూనే ఉన్నాం. మంచి ఎప్పుడు గూడా త్వరగా స్ప్రెడ్ అవ్వదు కాబట్టి, అబ్బా! అక్కడెళ్ళాలా స్మెల్ వస్తుంది. అది ఇది అని కొంతమందుంటారు. అలాంటి వాళ్ళకి ఆల్టర్‌నేటివ్ ఏదైనా అయితే ఉంటదా? గృహ చికిత్సలున్నాయి దీనికి. హ్మ్. ముందుగా ఏంటిదంటే అడ్డసారం ఉంది. హ్మ్. అడ్డసారం ఏం చేస్తుంది అనేసంటే, దీన్ని మనము లిక్విడ్ బేస్‌లో తీసుకున్నామనుకోండి ఉడకబెట్టుకొని, కఫాన్ని కరిగిచ్చేస్తుంది. హ్మ్. హిందీలో అడుస్సా అనేసి అంటాం మనం. మొత్తం కరగదీసేసి మోషన్స్ ద్వారా ఎళ్ళిపోతుంది. ఓకే. ఇంకో పద్ధతి ఏంది అనేసంటే, ప్రొద్దున గోరువెచ్చటి నీళ్ళల్లో కొద్దిగా సేందవ లవణం కలుపుకొని, హ్మ్. ఒక చెంచా నెయ్యి కలిపి, ఓకే. 1 లీటర్ నీళ్ళు తాగాలి. ఓకే. తాగి వాంతులు చేయాలి. అలా చేయడం వల్ల ఏమవుతుందంటే, వచ్చిన కఫం మొత్తం బయటికెళ్ళిపోయేసి హ్మ్. క్లీన్ అయిపోతుంది. ఓకే. ఒకవేళ ఇంకో రోజు పద్ధతి. తులసాకు తిన్నా కూడా ప్రయోజనం ఉంటుందంటారా? తులసాకు డైరెక్ట్ నోట్లో వేసుకొని నమలకూడదు. ఓకే. నోట్లో వేసి అలా పెట్టేసేస్తే అది కరిగిపోవాలంతే. ఓకే. డైరెక్ట్ కరిగిపోతుందా? పెట్టకూడదు. నేను కరిగిపోతుంది. ఎప్పుడు ట్రై చేయలేదు ట్రై నేనైతే. చేయండి. యాహ్! అయితే యాహ్! తులసాకు ఏమైతుందంటే దాని లోపల నేచురల్ పాదరసం ఉంటుందన్నట్టు. హ్మ్. హ్మ్. నేచురల్ పాదరసం ఏం చేస్తుందంటే పండ్లను వీటిని వీక్ చేసేస్తుంది. ఓకే. సో, తులసాకుని అలా నాలుక మీద పెట్టేస్తే అది కరిగిపోతుందన్నట్టు. ఓకే. అందుకోసం ఏం చేస్తుండంటే తీర్థం అంటే రోజు గుడికెళ్ళే వాళ్ళకి జలుబు గాదు. హ్మ్. కారణం ఏంది? మీకు ఇక్కడ పచ్చకర్పూరము, తులసాకులు అవును. మీకు మళ్ళీ గడ్డ చక్కెరతోని మీకు తీర్థం ఇస్తారు. యెస్. ఆ తీర్థాన్ని మీరు రోజు తీసుకున్నారనుకోండి జలుబు రాదు, జరం రాదు. ఎందుకంటే సర్వరోగ నివారణలాగా పనిచేస్తుందన్నట్టు. యెస్. ఏది? యెస్. మన గుడిలో పెట్టే తీర్థం. హ్మ్. తర్వాతొచ్చేసి ఇంట్లో చిట్కాలుగా మీరు చూస్తే ఓమని యూజ్ చేయొచ్చు. ఓకే. ఓమ, బెల్లం. బెల్లం కూడా దాని సహజ గుణం ఏంటిదంటే వేడి. ఓమ హ్మ్. వేడి.
సో, పొద్దున్న టైం లోపల భోజనానికి గంట ముందు తీసుకోవచ్చు. యెస్. దానివల్ల అగ్ని ప్రేరేపింపబడుతుంది. అండ్ మీ యొక్క కఫము, జలుబు కూడా ఎళ్ళిపోతుంది. ఓకే. తర్వాత ఏం తీసుకోవచ్చు అనేసంటే ఆహ్, ఈ బెల్లము ప్లస్ పుట్నాలు, ఓకే. గుప్పెడు పుట్నాలు యెస్. అండ్ బెల్లం ఒక చిన్న ముక్క. హ్మ్. బెల్లం ఎలా ఉండాలి? నోట్లో పెడితే కరగాలి. అది ఒరిజినల్ బెల్లం. ఓకే. అంటే బ్రౌనిష్‌గా ఉండాలన్నట్టు. యెస్. లైట్ హ్మ్. డార్క్ బ్రౌన్ ఉంటే బాగుంటుంది. హ్మ్. అలా బెల్లం ముక్క అండ్ గుప్పెడు పూల పుట్నాలు అంటాం కదా! యెస్. అవును. అవిటిని ఎండలో కూర్చొని తినాలి. ఓకే. అలా ఒక 3-4 రోజులు చేసేస్తే ఎలాంటి కఫమైనా సరే గొంతులోకించి క్లీన్ బట్ అయిపోతుంది. ఎండలోనే కూర్చోవాలని అదేంటి సార్? అయితే ప్రొద్దున ఎండ డి విటమిన్, యెస్. డెఫినైట్‌లీ. లేత ఎండ డి హ్మ్. విటమిన్. హ్మ్. తర్వాత తీసుకున్నారంటే అది కూడా మంచిదే. కానీ విషతుల్యంగా భావిస్తారు. ఎందుకు అంటే హ్మ్. మన శరీరం ఓర్చుకోదు. ఓకే. హెవీ ఎనర్జీ అన్నట్టు. హ్మ్. సో, ఈ విధంగా మీరు చూస్తే కఫాన్ని మీరు సరి చేసుకోవచ్చు. ఓకే. థ్యాంక్ యూ సార్. థ్యాంక్ యూ సో మచ్ అండి. సో, ఇది కఫం గానీ, ఏదంటే శ్లేష్మం ఏదైనా వచ్చినప్పుడు మీ ఇంటి చిట్కాలే పాటించండి. బెల్లం కానీ, లేదా పుట్నాలు అంటూ ఉంటారు, లేదా పప్పులు అంటూ ఉంటారు. ఇవి మీరు ఎర్లీ మార్నింగ్ ఎండలో కూర్చొని తింటే కూడా మీకు మంచిగా ఉపశమనం ఉంటుంది అంటున్నారు. సో, ఇవన్నీ అవసరం లేదు అంటే మీ దగ్గరలో గోశాలలు ఎక్కడైనా ఉంటే కూడా ప్రతిరోజు అక్కడెళ్ళి ఒక 10 నిమిషాలనేది స్పెండ్ చేయండి. సో, ఎలాంటి కఫం ఉండదు, శ్లేష్మం ఉండదు. సో, ఇది ఇవాల్టి వీడియో. సో, చూస్తూనే ఉండండి బీఆర్కే హెల్త్.